మనకి హోమ్లీ అట్మాస్ఫియర్ కావాలి, కజిన్స్తో కొంతసేపు కూర్చుని టైం స్పెండ్ చేయాలి అనిపించినప్పుడు మనం జనరల్లీ వాళ్ళని మన ఇంటికి పిలుస్తాం. కానీ అలాంటప్పుడు మనం హోస్టింగ్లో చాలా బిజీగా ఉండి వాళ్ళతో సరిగ్గా టైం స్పెండ్ చేయలేకపోతాం. అలాంటప్పుడు ఇలాంటివి బెస్ట్ అని నాకు అనిపిస్తుంది. మేము మా కజిన్స్తో కలిసి రామేశ్వరం కెఫేకి వెళ్ళాము. ఇక్కడ మంచి టైం స్పెండ్ చేసాము. గుడ్ అంబియన్స్ అండ్ గుడ్ ఫుడ్ కూడా తిన్నాము. ఇంకా ఇలాంటప్పుడే మనకి బాడీ రీఛార్జ్ అయినట్టు అనిపిస్తుంది. ఇంకా రామేశ్వరం కాఫీ గురించి అయితే మనం స్పెషల్గా చెప్పాల్సిన అవసరం లేదు. ఇది కాఫీకి స్పెషల్ కాబట్టి ఇక్కడ కాఫీ ఎంతో టేస్టీగా ట్రెడిషనల్గా కూడా ఉంది. టేస్ట్ అయితే ఎక్సలెంట్గా ఉంది. మీరు కూడా ట్రై చేసి ఎలా ఉందో నాకు కామెంట్ చేయండి.